กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันหมายมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระเดชพระคุณหลวงปู่พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอด พระอารามหลวง ตำบลจ๊างเผือก อำเภอเมือง จังหวัดเจียงใหม่ พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุข เจริญปอน สาธุชนป้อออกแม่ออกศรัทธานาบุญตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเทพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 99.75 102.0 และ 89.25 เมกะเฮิรตซ์ สถานีวิทยุ CM 77 วิทยุอินเทอร์เน็ตล้านนา กระจายเสียงในระบบคลื่นความถี่ FM 97.5 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ส่งสัญญาณกระจายเสียงตี้ดอยม่อนจ๋ำปี๋ วัดพระแก้ว จังหวัดเจียงฮาย ในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ และสถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในการอุปถัมภ์สนับสนุนของมูลนิธิพระบรมธาตุเจ้าดอยสุเทพ กระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชน เสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ พร้อมนี้ยกมือ 10 นิ้ว กราบไหว้สาถวายการต้อนรับครูบาอาจ๋ารย์ต้านเจ้า พระเจ้าพระสงฆ์องค์เณร และเจริญปอนสาธุชนญาติโยม FC แฟนรายก๋านตี้ติดต๋ามฮับชมฮับฟังทั้งภาพและเสียง ตางสถานีมรดกธรรมวัดวังสิงห์คำ ตางเฟซบุ๊กไลฟ์ของ 104 ธรรมะคลายเครียด ตางทีวีวัดฝายหิน แล้วก็ตาง FC ตางหน้าจอของ FC แฟนรายก๋านตี้ได้เข้ามาแล้ว กดแชร์หนึ่งบุญหนึ่งแชร์ ให้ธรรมะเป๋นทานชนะก๋านให้ทั้งปวง ด้วยก๋านกดแชร์ไปต๋ามกลุ่มเปื้อนๆ ของทุกท่านเน่อ ตี้ได้เข้ามาแล้ว ก็เมตต๋าได้กดแชร์เสียงธรรมนี้ไปยังกลุ่มของครูบาอาจ๋ารย์ของญาติธรรม เปื้อจะได้ฮับฟังเสียงธรรมะกั๋นอย่างทั่วถึงในยามเจ๊า ปากั๋นวันนี้อากาศสดชื่น แจ่มใส เย็นสบาย ตื่นเจ๊ามาหายใจ๋โซ่ โอ้ กูยังมีลมหายใจ๋อยู่ ก็จะต้องต่อสู้ฝ่าฟันปัญหาเรื่องราวต่างๆ หื้อไปผ่านป๊นไปเป๋นวันเป๋นวัน ตื่นเจ๊ามาเฮายังมีลมหายใจ๋อยู่ นั่นก็แสดงว่าบุญบารมีเฮายังมีอยู่ ถ้าตื่นเจ๊ามาแล้วไม่หือไม่อือ อันนั้นก็จบเกมกั๋นไป แต่เมื่อมีลม เฮาก็ต้องสร้างกุศลคุณงามความดีไป เปิ้นบอกว่าตราบใดตี้ยังมีลมหายใจ๋ ก็ยังต้องมีก๋านมีงาน มีเรื่องราวต่างๆ ตี้จะต้องปฏิบัติ คราใดตี้หมดลมก็หมดเรื่อง ฉะนั้นเมื่อเฮายังมีลมหายใจ๋อยู่ ก็สร้างคุณงามความดี บำเพ็ญบารมีธรรมกั๋นไป ต๋ามอัตภาพ ต๋ามสติปัญญาของใผของมันตี้จะกระทำได้ ตื่นเจ๊ามาบริหารร่างก๋ายเล็กๆ น้อยๆ เปื้อหื้อเส้นสายมันยืด จะวิด จะวิ่ง จะเต้นกา จะแกว่งแขนกา จะหยังกาก็ได้เน่อ บริหารร่างก๋ายสัก 10 นาที จากนั้นก็ทำกิจวัตรส่วนตั๋ว กำว่ากิจวัตรก็คือกิจตี้จะต้องทำทุกวัน นั่นก็คือก๋านเข้าห้องน้ำห้องท่า ชำระร่างก๋าย อาบน้ำอาบท่า สดชื่นแจ่มใสเย็นสบายแล้ว ก็ไหว้พระ ออกมาแต่งตั๋วไหว้พระ ไหว้พระนบธรรม ไหว้คุณป้อคุณแม่ ไหว้คุณพระเจ้า พระธรรม พระสงฆ์ สิ่งศักดิ์สิทธิ์ตังหลายเหียก่อน แล้วก็ถ้าเป๋นไปได้ ปอมีเวลานั่งหลับต๋า ทำสมาธิ ปอประมาณ ตรวจตรา ตรวจสอบ น้อมจิตกึ๊ดเถิง ตรวจสอบดูตั้งแต่รอบเมื่อตะวา มาจ๋นเถิงเวลานี้ ศีลเฮาครบอยู่ก่อ ขาดตกบกพร่อง ข้อไหนข้อใดไปพ่อง ชั่งดูระหว่างคุณงามความดี ตี้เฮาได้สร้างสมบารมีธรรม ตลอด 24 ชั่วโมงตี้ผ่านมา ยังบ่ต้องไปหวนกึ๊ดย้อนหลังไปลึก เอาแค่ 24 ชั่วโมงตี้ตะวาผ่านมาจ๋นเถิงบัดนี้ ทำอะหยังลงไปพ่อง เป๋นผลดีไหม เป๋นประโยชน์ไหม ประโยชน์ในตี้นี้คือทั้งประโยชน์อันจะนำมาซึ่งจื้อเสียงเกียรติยศ มาสู่ตั๋วสู่ต๋น สู่ครอบครัว สู่ประเทศชาติ พระพุทธศาสนา เหล่านี้เป๋นต้น ถ้าว่าทำความดีเหล่านี้นักกว่าความบ่ดี นั่นแสดงว่าเฮาสอบผ่าน ดังนั้นก็ฝากไว้เน่อ กับทุกท่านทุกคน ตี้ได้ติดต๋ามฮับฟังธรรมะ ฟังแล้วเก็บแกะกรไก๊ เอาสาระธรรมน้อมนำไปกึ๊ดพิจารณา เอาไปใจ๊เตื๋อนจิตเตื๋อนใจ๋ ในก๋านประกอบอาชีพ ในก๋านประกอบกิจต่างๆ ในรอบวัน ทำจิตใจ๋หื้อเบิกบานแจ่มใส ผ่อนคลายจากกิเลส ความโลภ ความโกรธ ความหลง หรือโลภะ โทสะ โมหะ ก็ก้อยๆ คลี่คลายหื้อมันเบาบางลง มันมีเหมือนกั๋นหมดเน่อ ญาติโยมตังหลาย บ่ใจ้ว่ามันจะบ่มี ว่าตุ๊เจ้า ว่าพระนาย แม้แต่ตุ๊ลุงก็ยังมีอยู่ แต่เฮาก็ต้องมีดาบสะหลีกั๋นไจย อันสำคัญนั้นก็คือสติ สติคือความระลึกได้ สัมปชัญญะก็คือความฮู้ตั๋ว ก่อนตี้จะกึ๊ดจะทำจะว่าอะหยังไป เฮาต้องมีสติ แต่ตุ๊ลุงก็ยังมีบางเตื้อก็สติเผลอไปพ่อง แต่ส่วนมากก็จะเป๋นคนรอบข้าง ตี้เกยอู้จ๋าอู้เล่นกั๋นนี่ อันนี้อาจจะมีพ่อง แต่ถ้าอยู่กับสังคมหลายก็ต้องมีสติ ฮู้ตั๋วอยู่เสมอ สัมปชัญญะหมู่นี้ นี่ก็เป๋นธรรมะอันสำคัญ ฝากไว้กับทุกท่าน อี่ป้ออี่แม่ตี้อยู่ตางบ้านตางจอง ก่อนตี้จะจ่มจะว่าหยังหื้อลูกหื้อเต้าก็เหมือนกั๋นเน่อ กึ๊ดหื้อมีสติก่อน ควรกาบ่ควรกา เปิ้นว่ากำอู้กำจ๋าทุกอย่าง เมื่อเฮายังบ่ได้อู้เตื้อนั้น ยังบ่ผดออกปากไปนั้น เฮาเป๋นเจ้าเป๋นนายของมัน แต่ถ้ามันโผล่ออกไป มันนั่นละมันเป๋นเจ้าเป๋นนายของเฮาละ อันนี้ก็ฝากไว้กับทุกท่านตวยเน่อ โดยเวลาอันจ๋ำกัดล่วงเลยมาต๋อนนี้ 10 กว่านาที ก่อนตี้จะเตสน์เตสนาธรรม ขออนุญาตได้เข้าไปตั๊กไปตาย ไปถวายก๋านต้อนรับครูบาอาจ๋ารย์ต้านเจ้ากั๋นเหียก่อนเนาะ แล้วก็เดี๋ยวก็ได้ฟังน้ำฟังธรรมกั๋นต่อไป ขอเจริญปอนต้อนรับคุณโยมสรินทิพย์ บุญเลิศ น้อมกราบไหว้สาสาธุเจริญปอน คุณโยมชนจันทร์ ซอนคำ เจริญปอนเน่อ เจริญปอนคุณโยมจันทร์สาย แปงหลวง ตี้ก่ำลังเข้ามาชม เข้ามาฟังอยู่ เจริญปอน โยมทองคำ ทิวงศ์คำเน่อ คุณโยมทองคำ ทิวงศ์คำ โยมจันทร์สาย แปงหลวง แล้วก็น้อมกราบถวายการต้อนรับหลวงป้อท่านพระครูสถิตเจติยรักษ์ หลวงป้อเจ้าคณะตำบลแม่แฝกใหม่ เจ้าอาวาสวัดเจดีย์แม่ครัว หลวงป้อติดต๋ามรายก๋านตลอด ปายปอยังอุปถัมภ์บำรุง เผื่อแผ่บุญกุศล นำปาญาติโยมมาร่วมกิ๋นฮ่วมตานกับตางวัดวังสิงห์คำตวย ต้องขอกราบในเมตตาบารมีหลวงป้อเป๋นอย่างสูงเน่อ เจริญปอน โยมมะริวรรณ เจริญเนตร เจริญปอนโยมปี้หนานจรัญ หรือปี้หนานล่า ปิยะจันทร์ เจริญปอนคุณโยมสุปณี รูมาเน่อ ม่วงเขียว สันก๋ำแปง เจริญปอนปี้หมอมัทนา อำพันธ์ กราบไหว้สาเจ้า สาธุ เจริญปอน ขอเจริญปอนโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำเน่อ วันนี้ได้ตื่นเจ๊าเข้ามาฟังน้ำฟังธรรมกั๋น สาธุ บุญฮักษา เจริญปอนโยมนวลสิริ หินเขียว ก่ำลังเข้ามาชม สาธุเน่อ นี่เป๋นเอฟซี แล้วก็มีคุณโยมหนุ่มวรศักดิ์ก่ำลังฮับชมอยู่ โยมธัญนุช กันทวงศ์ ก่ำลังฮับชมอยู่ ขอหื้อหายเวยๆ เน่อ หายเวยๆ ปี้ธัญนุชจะได้มาจ้วยก๋านจ้วยงานวัดเน่อ ถ้ามีเวลาก็มา บ่ได้เยียะหยังก็มาเป๋นก๋ำลังใจ๋ ต๊อบๆ แต๊บๆ ต๋ามวัด จะได้เป๋นผละบุญ จะได้บริหารร่างก๋ายไปตวย แล้วก็เจริญปอนคุณโยมสุรัตน์ เสาคำเน่อ โยมตู่วิเวก วนาราม สันทราย ก่ำลังเข้ามาชมอยู่ ตี้ได้ตกตักตายไป ขาดตกบกพร่องจะใดก็สุมาอภัยตวยเน่อ อันนี้เป๋นครูบาอาจ๋ารย์ เป๋นญาติธรรมญาติโยม เป๋นเอฟซี แฟนรายก๋านตี้ติดต๋ามฮับชมฮับฟัง ตางก๋านไลฟ์สดของสถานีมรดกธรรมวัดวังสิงห์คำ ตางหน้าทีวี หน้าจอทีวีวัดฝายหิน แล้วก็ 104 ธรรมะคลายเครียด ตลอดจ๋นของเอฟซีแฟนรายก๋านทุกท่านตวย เวลาล่วงเลยไปเกือบจะเกิ่งชั่วโมงละ 20 กว่านาทีแล้วเนาะ ฟังน้ำฟังธรรมกั๋นเหียก่อนเน่อ ก็เดี๋ยวค่อยมาอู้มาจ๋า วันนี้สุมาอภัยเสียงตุ๊ลุงอาจจะบ่เปล่งบ่ป้อยเน่อ กระแอมกระไอ อะแฮมอะฮอมไว้จะตลอด เพราะว่าถามว่าเหนื่อยไหม ก็สุดๆ นะ กำว่าสุดๆ นี่ก็มีหยังจะตอบละ งานก็ยิ่งทักยิ่งใก้งานเข้ามานี่ก็ต้องเตรียมความพร้อม งานก็ใก้เข้ามาเหลือเวลาแถมวันสองวัน วันพูกนี้ ก๋านจัดเตรียมความพร้อมสถานที่ทุกอย่างต้องเสร็จ เสร็จสิ้นเรียบร้อย เพราะวันฮือจะเป๋นวันเริ่มงาน เพราะฉะนั้นก๋านพักผ่อนก็อาจจะน้อย แล้วก็กิจต่างๆ ก็มี อย่างตะวา ฉันข้าว ฉันเจ๊าแล้วก็เดินตางไปเจริญพุทธมนต์ สะเดาะเคราะห์สืบจะต๋าหื้อญาติโยมของหลวงป้อ ต้านเจ้าคณะจังหวัด ปู๊นตี้วัดป่าดาราภิรมย์ ของต้านอาจ๋ารย์พระครูปลัดสุวัฒนเมตตาคุณ ลูกศิษย์ลูกหาลูกโยม เสร็จจากหั้นมาก็ปิ๊กมาวัดทำงานต่อ จัดรายก๋านตั้ง 96 ตวยแหม นะ มันต้องล่นไปล่นมา ล่นไปล่นมา ฉะนั้นเสียงอาจจะบ่ค่อยเปล่งค่อยป้อยเน่อ ก็โดยเหตุผลต่างๆ ก็ต้องขอประทานอภัยครูบาอาจ๋ารย์ สุมาอภัยกับญาติโยมมา ณ โอกาสนี้ตวย ก็ฟังน้ำฟังธรรมกั๋นในเรื่องของสุวรรณหอยสังข์ เป๋นลำดับต่อไปในผูกตี้หกเน่อ ขึ้นสู่ผูกตี้หกละ เจ็ด แปด เหลือแหมสามผูก ตึงผูกนี้ อนุโมทนาเจ้าภาพเจ้ามูลศรัทธากัณฑ์เตศน์กัณฑ์ธรรมตวย อันหมายมีโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ เจ้ามูลศรัทธาเก๊า ถวายน้ำจิตน้ำใจ๋ปู๋จาเสียง ปู๋จากั๋นเตสน์กั๋นธรรม ในก๋านสุวรรณหอยสังข์นี้ เป๋นปัจจัยอยู่ 2,000 บาท อุทิศกุศลหื้อมาตาปิตามารดา เตพบุตรเตวดา ตลอดจ๋นญาติสนิทมิตรสหาย ก็ขอสมความปรารถนาเน่อ ณ โอกาสบัดนี้ ฟังน้ำฟังธรรมกั๋น นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตัง วะจะนัง สุตวา พรัหมทัตโต ราชา ปาราณสียัง ปวัตตีติ สาธะโว ดูราสะปุริสะตังหลาย จุ่งจักฟังนิยายอันนี้ จักกล่าวจี๊จะเถิงยังบุญเรืองหอยสังข์ บัดนี้มาเถิง ฉัตรถังผูกหก อาจ๋ารย์เจ้ายกออกจากแกะก้อนไก๊ เป๋นกำสอนหื้อปวรวิเศษ จุ่งตั้งใจ๋เจตฟังไป จะเป๋นปัจจัยเข้าห่อตราบต่อเต้านิพพาน ย้อนบุญสมปานหุ้มห่อดังน้ำออกบ่อไหลมากลายเป๋นกงกาสมุทร บ่มีเสี้ยงสุดสักเตื้อ จะได้หน่ายเบื่อศีลธรรม อย่าไล่อำตั๋วสักสาสักหยาด อย่าประมาทแก้วสามประก๋าน จุ่งแป๋งใจ๋บานตุใจ๋หวาน ตุ๊กเมื่อเอาใจ๋เจื้อจุวันยาม แก้วดวงงามตังสาม ญิงจายรามแถวแถวเฒ่า อันได้เข้ามาสู่หู ในตี้อยู่ฟังธรรม จุ่งทาลงจ๋ำไว้ ดังจักได้เตสนาไป บ่อย่าจะแลนา ตะตา ในกาละยามนั้น มหาอำมาตย์ไหว้นบบาทราชา ย่อมือสาน้อมเกล้า เปื้อจักเล่าลมขวัญว่า ข้าแด่พระเจ้า ข้าแด่จอมท่านมหาราชปรมาถบรมนาถภูมินทร์ องค์ภูมินทร์เจืองเจ้า จุ่งกึ๊ดแต่ จุ่งกึ๊ดแต่เก๊าเดิมมา ปางเมื่อจันตาเตวี ย่ออัญจุลีน้อมไหว้ ฝูงเตปะไท้เตวา ผาถนาใคร่ได้ยังหน่อไท้ปุตตา ขอต๋นบุญมาเป๋นลูก หื้อได้ผูกตั้งสาร มีประมาณเปียงต๋า เจิญพราหมณ์มาประกอบพิธีจอบ เจิงกุลพระต๋นบุญนเรศ หื้อตั้งเจตอธิษฐาน สมาทานศีลห้าศีลแปด ก๋ำหนดแขวด 7 วัน สะหลีนงพันเตวีเก๊า และเมียน้อยพร่ำกระตำ ต๋ามองค์คำบอกสั่ง ตั้งใจ๋ยังสมาทานศีล เจียงคานบ่อแก้ว ปายหลังเล่าเตวี เมียเก๊าก็มีกำฝัน นิมิตหันประหลาด ต๋าวันปาดนภา พัดเกี้ยวขวาสามรอบ เป๋นวงขอบสิเนโร ดวงใหญ่โตบ่น้อย แล้วกลับป้อยลงมาบนอุราอกแม่ไท้ แม่เจ้าได้ตกใจ๋ ฮ้องเสียงใสลั่นก้องในแห่งต้อง ในห้องต้องห่อใจ๋ พระจอมวงศ์ไปผ่อเรียกปู่หมอโหรา หื้อมาตวายดูเล่า โหราเฒ่าไขขานว่านางนงคราน จักได้ปุตตามีปุญญาล้ำเลิศ จักมาบังเกิดในครรภ์ ขอองค์จอมท่านเจียงเจ้าควรเสด็จไปบอกกล่าวเจิญมา อยู่กับราชาตี้นี้หากเปิงควรแต๊แล ตัสสะ สุตวา เมื่อพญาพรหมทัตมหากษัตริย์ผู้เหง้า ได้ฟังกำบอกเล่าอำมาตย์มาอภิวาทวันตา อตีตา แต่เก๊าตนองค์ ตนองค์เจ้ากึ๊ดถ่องเถิงยังก่อนเก่า จึงบังเกิดเล่าสิเนหา ฮักปุตตาลูกเต้ากับเตวีเจ้านักหนา บ่อาจสมทา ห้ามมนาตนได้ ร้องร่ำไห้โศกา มีน้ำต๋าถั่งย้อย หม่องต่ำก้อยหรทัย ฮ้องเอิ้นไปฝ่าวฟั่ง ออกปากสั่งเจียรจา กับมหาอำมาตย์ว่า ดูราต้านอำมาตย์ กำโอกาสหื้อเฮาฟัง เฮาหันยังกำต้านเล่า หากติเล่าควรไป เจิญสายใจ๋ลูกเต้ากับหน่อเนาเตวี จากปุรีต้องเตศมาสู่เขตธานี แขวงปุรีเฮานี้อยู่ตี้นี่ตวยเฮาแต๊แล ส่วนมหาอำมาตย์จึงโอกาสทูลสาว่า ข้าแด่มหาราชเจ้าได้โผดเกล้าคุณนา ขอพญาธิราชได้อนุญาตปงปันยังภาระอันสำคัญ เปื้อแตนจอมท่านป้อเจ้า เปื้อจักเข้าปุรี ต้องเตศไปเจิญจอมเกตบุญมีองค์สะหลีลูกเต้ากับป้อแม่เจ้า กับแม่เจ้าเตวีคืนสู่ปุรีเมืองเก่า ข้าน้อยเล่าไหว้สา ข้าแด่พระราชเจ้า กั๋วลูกเต้าเมียแป๋งจักละแวงลวงล่อ เอาน้อยหน่อมาต๋า ดังก่อนมาล่วงแล้ว ขอปิ่นแก้วราชา หื้อเสนาไปฮับมาอยู่กับองค์คำ ปายหลังจ๋ำจ๋องโต้ษ บ่ได้โผดคุณนา ผู้ข้ามากึ๊ดฮอดกั๋วจอมยอดเตวี กับบุญมีเจ้าตังสอง จักก้าวกองกำเก่าไปหลังเล่า เดิมอ่อนกั๋นผู้ถอนป้อเจ้า เสด็จต้องเต้านำปน โยธาต๋นจังมาฝูงไพร่ฟ้าตังมวลไปฮับต๋นลูกเต้ากับแม่เจ้าเตวี มาสู่ธานีเมืองเก่า จักควรเล่าดีนา เหตุลูกลากับป้อเป๋นเจื้อหน่อสายใจ๋ อาจจัก อาจแก้ไขกั๋นง่าย อาจเบี่ยงบ่ายหากั๋น สะหลีนงวันเตวีกับบุญมีเต้าไท้ จะฟู่ได้กั๋นดี หากจักมีน้ำหนักมั่นกุงนักนำหนา อาจจักปาหนองนาวเอาใจ๋เต้าตังสอง กับเถิงทองเมืองเก่า ผู้ข้าเล่าไหว้สา ป้อพญาเป๋นเจ้าเป๋นเก๊าเงาโยธา ไปเจิญข้าตังสองเจ้า หื้อเสด็จเข้ามาเมือง ก็หากสมเปิงดีแต๊แลนา ตะตา ในกาละยามนั้น ส่วนอันว่าพญาอันเสนาอำมาตย์หาก มาอภิวาทไหว้สาร ว่าดูราเสนาหารอำมาตย์ เต้าหมู่ราชปุโรหิต อันมานิดนั่งพร้อม มาอยู่ตอมสุมกั๋น ก็เป๋นอันพร้อมนา เฮาขอปึกษาหมู่เจ้า เถิงลูกเต้าเมียแป๋ง อันแตกแหน่งจากข้า เหมือนดั่งพาปุตรไปอยู่หนไก๋เมืองอื่น บัดนี้มีหน้าจื้นต๋าบาน องค์กุมารและแม่เจ้าอยู่เตี้ยงเต๊า ตี้ข้าเสวยปาราณสีขงเขต เฮาใคร่เกียรติหื้อตั๋ว เพราะใจ๋ดำมัวมืดเศร้า ได้มัดเอาลูกเต้าและเตวีไหล ณ ตี้ล่องน้ำบุญมาก้ำสองราง บัดนี้ตั๋วเฮามากึ๊ดไขว้เถิงหน่อไทยองค์คำ โดยมีกำปิญาสิเนหาลูกเต้ากับแม่เจ้าเตวี จึงใคร่มีใจ๋ไปตวยต๋ามไต่คืนมาสู่รัฐาเฮานี้ เพราะเตวีเมียน้อยก็ซ้ำป๊อยว่าบ่มีลูกเต้า ฝูงมาต้านเล่ากู้คนคนหันสมควรกับข้าหรือ จัดว่าสันใด ขอจุ่งไขหื้อเฮาฟังทลา เมื่อนั้นมหาเสนาผู้ใหญ่ตุ๊กผู้ใคว่หันต๋ามว่าดีงามล้ำเลิศ หากประเสริฐอยู่อันอัน ฝูงหมู่ข้าหันว่าถูกควรเจิญลูกใส่ใจ๋กับบัวไข่แม่เจ้าหื้อเสด็จเข้ามาเมือง พระบุญเรืองเจ้าป้อกึ๊ดแม่นนอกงามดี จักเจิญบุญมีมาเมือง นั่งแต้นเหลืองแตนป้อสืบเก๊านราจา เป๋นสัตตาฮ่มกว้าง เป๋นตี้ใฝ่อ้างอาศัย เป๋นโปสะไรร่มกว้างแก่หมู่ไพร่ประชา ขอมหาราชเจ้าไปเจิญหน่อเนาหอยสังกับตังจันตาเตวี แม่เจ้าหื้อเข้ามาเมืองแด่เต๊อะนา โสภิราชา เมื่อนั้นพญาเจ้าปุรี จึงจักมีอาชญาหื้ออำมาตย์มนถี เอานันทะเภรีกองใจ๋ หื้อได้ไปตี๋เป่าแจ้งไขข่าวราชา จักเอาโยธาไต่เต้าไปเจิญลูกเต้าปุตตา กับจญาเมียเก๊ากลับสู่เข้ามาเมืองแล้ว พระบุญเรือง หื้อแต่งห้างหมู่ปวกจ๊างธนูศิลป์ โยธาเตียวตี๋นรถราชม้าแก้วอาจอาชา ฝูงประชาแห่งห้องโขงเขตต้องปันนา หื้อเข้ามาจุดาวไปเจิญ จักไปเจิญเต้านางงานเมืองแม่จากดาวแต่ปาราณสี จุ่งดาดีแต่งไว้ตังดอกไม้เงินคำ ผ้าต่อตำมุกมาดอันเป๋นราชปัณณาการ จักถวายเจียงคานป้อเจ้ากับหมู่ลูกเต้าและเตวี เมืองปาราณสีเตศต้อง แล้วหื้อแต่งยองหมู่จ๊างเตื่อมต๋ามข้างต๋ามซ้าย 16,000 ลาย มีม้าจ๊างแก้วหากตั๋วดี ประมาณมีได้มอกฐาน 6 ศอกเมืองบน จ๊างมงคล ข้าวเจื้อข้าวดาว 10 กุล มีเก๊างุนก๋ำเนิด หากได้เกิดมีมา กาละวกาหัตถี ตั๋วมีสีดีมะมา อาจจะผาบภัยรี ตังไขยะหัตถี ตั๋วอ้วนปีสีน้ำ เป๋นจ๊างก้ำเมืองเฮา บ่หื้อหมองเหงาหม่นเศร้า ปันทลาเผ่าหัตถี เป๋นจ๊างสีขาวปายดังดาวค้างฟ้า ตำพระหัตถี ตั๋วกระสีดำแดง หากเข้มแข็งบ่ยาน เสิกป้ายก๋านลานี เปิงขละหัตถี ปากั๋นมีเข้าสู่ เปื้อจักไปอัญเจิญเจ้ามาสู่ดังบ้านเมือง ก็มีหั้นแลนา นิทธิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา สุวรรณหอยสังข์ผูกถ้วนหก ต๋อนตี้นึ่งก็บังคมสมเร็จเสด็จ ก็จบไปแหมต๋อนนึ่ง ในเรื่องราวของสุวรรณหอยสังข์ ปริปุณณังไป ในผูกถ้วนตี้หก ต๋อนตี้นึ่ง เรื่องราวในต๋อนนี้ ก็จะเข้าสู่ภาวะปกติ นั่นก็คือบ้านเมืองสงบสุขร่มเย็นมา ป้อเต๊าสามนก็ได้ปบได้ปะกับลูกกับเต้า แต่ว่าลูกเต้าก็ได้ปบได้ปะกับแม่ แล้วใค่หันแม่ แล้วก็ได้สืบเสาะแสวงหาจ๋นปบจ๋นปะ ต๋อนนี้เมื่อทุกอย่างจะกลับเข้าสู่ภาวะปกติ ก็จะได้อัญเจิญภริยา หรือว่ามเหสี เข้าบ้านเข้าเมือง ก็ก่ำลังสั่งแต่งฮ้างดาตานหื้อเสนาอำมาตย์ฮ้างจ๊างฮ้างม้า เพื่อตี้จะเตรียมก๋านไปกราบเจิญเอามเหสีแม่มณฑาเข้าบ้านเข้าเมือง เรื่องราวจะเป๋นจาใดก็ก้อยติดต๋ามฟังกั๋นในต๋อนต่อไปเน่อ ความฮัก หรือว่าความหลงต่างๆ เหล่าเนี้ย เนี่ย เปิ้นฮ้องว่าเป๋นกิเลสอย่างนึ่ง อย่างเมื่อก่อนนั้น ป้อเต๊าสามนหลงกับลูกเขยลูกจาย เกลียดจังลูกเขยหล้า หาตางกลั่นแกล้งต่างๆ นานา สุดท้ายมาก็ได้เปิ้งปะอาศัยลูกเขยคนหล้า มาต๋อนนี้ก็สถานการณ์บ้านเมืองเข้าสู่ภาวะปกติ ก็ความสุขก็จะหวนปิ๊กคืนมา ดังนั้นก็ก้อยติดต๋ามฟังกั๋นไป แล้วก็เก็บเอาสิ่งตี้ดีๆ เอาไปประพฤติปฏิบัติเนาะ ก๋านหื้ออภัยเป๋นสิ่งตี้ดีตี้สุด ฮู้ฮักฮู้อภัยซึ่งกั๋นและกั๋น บางเตื้อก๋านอยู่ในสังคมโลก มันก็มีอย่างตี้ได้บอกไป อาจจะมีความบ่เข้าใจ๋กั๋นพ่อง เป๋นเตื้อเป๋นหนเป๋นแห่ง เมื่อเฮากึ๊ดได้ หรือว่าเรียบเรียงดี มันอาจจะผิดพลาดไปจาใดก็แก้ไขเหีย อย่างต๋อนเนี้ยเปิ้นจะนำปาลูกเมียปิ๊กเข้ามาสู่ในผาสาทราชวัง ความสุขก็จะปิ๊กคืนมา แต่คราใดตี้บ่ฮู้จักหื้ออภัยกั๋น โกรธแค้นกั๋นตลอด ผูกอาฆาตพยาบาทกั๋น เป๋นไฟตี้ฝังอยู่ในจิตในใจ๋ ความสุขก็บ่เกิดขึ้น กึ๊ดเถิงเรื่องราวตี้ผ่านมา ก็เศร้าสร้อยเหงาหงอยเศร้าหมอง ถ้าเฮาบ่ฮู้จักหื้ออภัยกั๋น ดังนั้น อภัยทาน ก๋านหื้ออภัยทานเนี่ยเป๋นธรรมะอันดียิ่ง ก็ฝากไว้กับทุกท่านเน่อ ก็ก่อนตี้จะได้เปิดหน้าไมค์อู้จ๋า ตั๊กตายกับสาธุชนญาติโยมนั้น ก็ขออนุญาตประชาสัมพันธ์ข่าวสารงานบุญของวัดวังสิงห์คำเน่อ ใก้เข้ามาแล้ว เหลือเวลาแหม 2 วัน วันนี้กับวันพูก วันฮือก็จะเป๋นวันเริ่มงานทำบุญแล้ว วันพูกนี้ก็จะเป๋นพิธี หลังจากตี้ตระเตรียมสถานตี้เรียบร้อย ก็จะเป๋นพิธีอาราธนาพระมหาอุปคุตเถระเจ้าจากแม่น้ำขึ้นมา เปื้อจะได้มาปกปักฮักษา มาประทานโจ้คประทานใจ๋หื้อกับพระเจ้าพระสงฆ์องค์เณรญาติโยมตี้มาฮ่วมบุญกุศล มาปกปักฮักษางานตวย วันฮือกิ๋นข้าวน้ำจ้ำข้าวงายแล้วก็เริ่ม วันพูกนี้ตุ๊ลุงจะได้อังคาสราธนา เอาพระธาตุเจ้าเจดีย์ จุตี้จุหนจุแห่ง บ่ว่าจะเมืองฟ้า บ่ว่าจะเมืองมนุษย์ บ่ว่าจะเมืองอยู่บนเมืองนาคน้ำบาดาล ก็จะได้อาราธนาอัญเจิญ ได้มาผสุมจุมนุม ณ มณฑลพิธีตี้วัดวังสิงห์คำ เปื้อหื้อสาธุชนญาติโยมได้มาสละสลงส่งน้ำถวายดอกไม้เครื่องสักการะ อันนี้จะเริ่มวันพูก เจิญมาก่อน วันฮือเป๋นวันอาทิตย์ ก็เจ๊ามาญาติโยมศรัทธาก็มาร่วมโมทนาบุญกั๋น บ่เต้าแต่นั้น เจ้ามูลศรัทธาสายบุญ สายบุญต่างๆ ตี้เปิ้นจะตำต้นเงินต้นทองมาตาน บ่ว่าจะเป๋นสายตางวิเวกวนาราม โดยก๋านนำของโยมสุรัตน์ เสาคำ หรือว่าโยมตู่ พร้อมลูกเลี้ยงเอี้ยงคำ ญาติปี้น้อง โยมตู่แจ้งมาว่าจะมากั๋นประมาณสามสี่คันรถ หรือเถิงวันงานอาจจะเป๋นห้าคันรถ ก็อนุโมทนาขอบคุณเป๋นอย่างยิ่งเน่อ พร้อมกั๋นนั้นตางเจดีย์แม่ครัวในเมตตาบารมีของหลวงพ่อท่านพระครูสถิตเจติยรักษ์ ของโยมแม่จันดีวิสุทธินันท์ นี่เปิ้นก็จะนำปาประมาณสองลำรถ สามลำรถอยู่ ส่วนตางสายใต้ตางบ้านโยมแม่ปราณีก็จะมาประมาณสักนึ่งลำรถ นอกจากนั้นก็ตางสายของปี้หนานล่า ปี้หนานล่าจะมาวันไหนฮู้ลืมไปแล้ว วันนั้นดูเหมือนเปิ้นจะแวบๆ แจ้งมากำ ก็มาวันไหนก็ได้ พร้อมวันไหนก็ได้ 3 วัน 3 คืนเน่อ จะมาเมื่อยามแลงก็ได้ กิ๋นข้าวน้ำจ้ำข้าวแลงแล้วมาก็ได้ เพราะว่างานเฮามีตลอด 3 วัน 3 คืน ก็นำเรียนแจ้งหื้อกับสาธุชน FC ผู้ใจ๋บุญทุกท่านเน่อ พร้อมกั๋นนั้นตุ๊ลุงก็ขอบคุณเจ้ามูลศรัทธาตี้ได้ร่วมเป๋นเจ้าภาพสังฆตาน ชุดใหญ่ ชุดน้อย ตลอดจ๋นได้ร่วมกั๋นถวายตานดอกบัว ดอกบัวดอกละ 5 บาท ยังมีเวลาอยู่เน่อ ต้านตี้ โอ้ บ่ตันได้ฟังตุ๊ลุง ใค่ตานตวย ก็โทรเข้ามาได้ ดอกบัวตี้เฮาจะเอามามัด หื้อเปิ้นไปใส่ขัน 108 นั่นน่ะ คน 5 ดอก 10 ดอก 20 ดอก 100 ดอกก็สุดแล้วแต่ ดอกละ 5 บาท ก็ได้ฮับเมตตาจากญาติโยมตังหลาย FC แฟนรายก๋านได้จ้วยกั๋นมาเป๋นจ๋ำนวนนัก อันนี้ตุ๊ลุงก็ขออนุโมทนาขอบคุณเน่อ กับป้อออกแม่ออกศรัทธานาบุญเฮากู้คู่กู้คนกู้บ้านกู้จอง ตี้เป๋นสายทานบุญมาจ้วยกั๋น ตลอดจ๋นอี่ป้ออี่แม่ตี้ได้บริจาคจตุปัจจัยในก๋านร่วมสมทบสร้างห้องปลดทุกข์ ห้องน้ำ ห้องสุขา อันเป๋นสิ่งสำคัญ นี่อย่างเปิ้นฮ้องว่าห้องปลดทุกข์ ลองสังเกตผ่อ ถ้ามันเจ็บขึ้นมาอึดๆ น่ะ มันหน้าบูดหน้าเบี้ยว อันเนี้ยพอมันตุ๊กข์ พอได้ไปนั่งไปหยัง ไปเข้าห้องน้ำ มันระบายก็มันโล่ง อันเนี้ยเปิ้นว่าแบก เปิ้นจะได้เอาความตุ๊กข์ ความโศก โรคภัยไข้เจ็บ เฮาไปละไปขว้างเนี่ย หื้อมันสบาย เปิ้นฮ้องห้องปลดทุกข์ จะได้หมดตุ๊กข์หมดโศกเน่อ ต้านผู้ใดจะร่วมบริจาค บ่ว่าจะเป๋นปูน หิน ดิน ทราย นึ่งในช่วงนี้ตี้ต้องก๋านก็คือปูน ปูนฉาบ แก่นละ 100 บาท หรือว่าลูกละ 100 บาท แล้วก็จะเป๋นกระเบื้อง ต๋อนนี้ช่างก่ำลังฉาบ บ้านกำเมืองฮ้อโบก โบกฉาบฝาผนัง เสร็จเรียบร้อยแล้วก็จะเริ่มติดกระเบื้อง กระเบื้องก็ก่องละ 500 บาท ตารางเมตร มีประมาณ 20 แผ่น ก็ตกแผ่นละประมาณ 25 บาท ใผจะฮ่วมบุญกุศลบ่เป๋นก่องก็ฮับเป๋นแผ่นนะ ต๋ามก๋ำลังศรัทธาเฮา โอ้ ตุ๊ลุง อี่แม่ก็ใค่ตานฮ่วมเปิ้นเน่อ อันจะตานนักก็บ่มีสตางค์ ขอฮ่วมเป๋นเจ้าภาพกระเบื้องตวย สักแผ่นก้า สองแผ่น สามแผ่น สี่แผ่นก้าก็ได้ กระเบื้องปูผนังแผ่นนึ่งก็ตก 25 บาท เพราะมันมีอยู่ 20 แผ่นต่อ 1 ตารางเมตร ก่องนึ่งก็ 500 อะหยังมาเหมือนกั๋นตุ๊ลุง ตุ๊ลุงจะคัดเกรดหน่อย มันมีหมดอะ ตั้งแต่ก่อง 300 ก่อง 100 ป๋ายก็มี ก็เป๋นเกรด 100 ป๋ายนี่ เวลาเฮาเอามาปู ก็เดี๋ยวก็แจ๋งนึ่งบิ่ง แจ๋งนึ่งบิ่ง เพราะเกรด C ถ้าเกรด A เนี่ย AA หมู่นี้นะ เหมือนอย่างลำไยนะก็เนาะ จัมโบ้ AA ดับเบิล A มันก็จะแปงหน้อย ถ้า A แก่นเดียวก็ลดลงไปแหมหน้อย ถ้า B C มันก็ลดลงไปต๋ามนั้นน่ะ เพราะฉะนั้นบางวัดบางตี้เปิ้นก็อันจะใจ๊ตะอั้นตะอี้ แต่ของตุ๊ลุงนี้จะค่อนข้างคัดเกรดหน่อย เพราะว่าเฮาได้แป๋งได้สร้างแล้วก็หื้อมันดีตี้สุดเนาะ อันนี้ก็นำเรียนแจ้ง บ่ว่าจะเป๋นพระสงฆ์องค์ข้าเจ้าครูบาอาจ๋ารย์ เผื่อว่า โอ้ เฮาบอกกับศรัทธา เฮาก็ต้องตานพ่อง ก็สุดแล้วแต่จะร่วมบุญกุศลตวยกั๋นนะครับเนาะ และญาติโยมศรัทธานาบุญเฮาตวย เอาละ เข้าสู่โหมดท้ายรายการวันนี้ ก๋านอนุญาตประชาสัมพันธ์รายจื้อรายนามต่างๆ นั้น ตุ๊ลุงก็ขอแล้วงานแล้ว ตุ๊ลุงจะเอามาอู้แหมความเนาะ ตี้ทั้งหมดทั้งมวล แต่ต๋อนนี้ก็มีโยมแม่อุ๊ยหม่อนจันดี เจริญตื้อเนาะ บ้านตำหนักตะวานี่ มาฮ่วมกิ๋นฮ่วมตานตวย ฮับถวายตานสมทบ สรงน้ำพระธาตุมา 500 บาท ป้อณรงค์ แม่สายบัว จงจิตโยธิน นี่สันพระเนตร อันนี้ โอ้ เปิ้นก็บ่ละบ่ลืมวัดวังสิงห์คำเนาะ โยมป้อณรงค์ โยมแม่สายบัว จงจิตโยธิน มาตลอด บ่ได้มาด้วยตั๋วเก่าก็ส่งปัจจัยมา มาร่วมโมทนาบุญตวยแหม 200 บาท ขออนุโมทนาบุญขอบคุณกับคุณโยมสรุต กาญจนกมล คุณโยมธนกฤษ กาญจนกมลเนาะ ลูกบ่าวของป้อหมอวงศ์สว่าง แม่หมอพิมพันธ์ กาญจนกมล ตะวานี้เป๋นวันครบรอบคล้ายวันเกิดของเปิ้น ของคุณโยมสรุต กาญจนกมล แล้วก็วันตี้ 14 กรกฎาคมปู้น จะครบรอบวันเกิดของคุณโยมธนกฤษ ตะวาได้นำปัจจัยมาร่วมบุญกุศล พร้อมผลไม้ทุเรียน ก็ขอขอบคุณอนุโมทนาบุญตวยเนาะ กับป้อหมอวงศ์สว่าง แม่หมอพิมพันธ์ตวย ก็ได้มาฮ่วมกิ๋นฮ่วมตานกั๋นตี้วัดตะวานี้ ใผจะอู้ จะจ๋า จะสนทนา จะแลกหยังกับตุ๊ลุงเข้ามาได้เนาะ วันพูกเมื่อเจ๊านี่อาจจะขอเมตตาได้ลาก่อนเนาะ ลาหยังตุ๊ลุงก็เตรียมงานมันจะเหนื่อย อย่างวันนี้นี่ก็เกือบๆ จะบ่ได้จัดละ มันเหนื่อย ตื่นเจ๊ามานี่ก็จะต้องไปเคลียร์พื้นที่ ไปเตรียมเช็คงานว่าวันนี้จะทำอะหยังพ่อง จะเยียะอะหยังตี้ไหนพ่อง เพราะว่าก็ต้องบอกหื้อคนน่ะ ถ้าอย่างตะวาเนี่ยตุ๊ลุงบ่อยู่ ตะวาตุ๊ลุงไปงาน ปิ๊กมางานบ่เดิน เดินแต่มันบ่เดินนัก แถมอย่างนึ่งญาติโยมก็บ่ค่อยได้มีเวลาได้มาจ้วย วันนี้จะได้ก็ต้องแก้ปัญหาหื้อมันเสร็จ ดังนั้นก็วันพูกเมื่อเจ๊า ถ้าบ่เหนื่อยสุดๆ จะได้ก็ปะกั๋นเหมือนเดิม นี่ก็นำเรียนไว้ก่อน ก็เดี๋ยวจะโทรต๋ามหา ตุ๊ลุงไปไหน เมื่อยกา ไม่เมื่อยไม่ไข้ แต่งานมันเยอะ ต้องประสานงาน ต้องเตรียมงาน ตื่นเจ๊ามานี่ต้องไปตรวจตรา เดินรอบ สถานตี้ไหนควรจะเยียะอย่างใดพ่อง แล้วก็ถ้าโยมเปิ้นมาเมื่อไง ก็จะได้กระจายงานกั๋นไป อันนี้ก็นำเรียนทุกท่านตวย มีก็ใผจะอู้ ใผจะจ๋ากับตุ๊ลุง ก็โทรเข้ามาได้เนาะ เวลานี้เหลือเวลาแถม 8 นาที มีเวลาหื้ออู้หื้อจ๋ากั๋นอยู่ 0817836540 โทรเข้ามา จะโมทนาบุญตวยกั๋นกา มีหยังกาก็เข้ามาเนาะ มีสักคน มีสักสาย ดักปิ้งวินวอย มีก่อเอ่ย ถ้ามีก็โทรเข้ามาร่วมรายก๋าน ต้ายรายก๋าน อันเนี้ยเปิ้นจะฮ้างเวลาไว้เปื้อได้ตั๊กได้ตายปี้น้องญาติโยม ต๋ามบ้านต๋ามจอง เป๋นก๋ำลังใจ๋สิ่งสำคัญ ถ้าเป๋นเปิ้นแสดงสดหน้าเวทีนี่เปิ้นจะมีพวงมาลัยก้องคอลอ เปิ้นฮ้องแม่ยก ขอสุมาอภัยเน่อ อันนี้ของเฮานี่อู้กั๋นเอา มีเนาะ ดักปิ้งวินวอยเนาะ แต่ตางเฟซบุ๊ก หน้าจอเฟซบุ๊กต๋อนนี้ก็ไปจุกไปจอดอยู่ตี้โยม วันนี้แม่เลี้ยงประวินรัตน์ก็เข้ามา ปู๊น ไปออกั๋นอยู่หน้าจอ อันนี้ปู๊นหมดละ ตังวิทยุถ้ามีใผฟังละ เจริญปอน ป้อเลี้ยงธนวัฒน์ ครับ กราบไหว้สา ไหว้สาครูบาต้านเจ้าทุกวัดทุกวา ตนทุกเน่อ ไหว้สาต้านพระครูโตย ไหว้สาเอฟซีโตยเน่อ นักศีลนักบุญ มาร่วมบุญต้านพระครูโตยเน่อ จัดก๋านจัดงานตั้งใจ๋เต๋มตี้ ขอได้ดีได้งาม สำเร็จลุล่วงไปด้วยดีเน่อ บุญฮักษาแก้วเจ้าสามประก๋านเน่อ ไหว้สาครับ สาธุ สาธุ อนุโมทนาเน่อ ของานลุล่วงไปด้วยดี ไหว้สาครับ สาธุ สาธุ ขอบคุณกับโยมป้อเลี้ยงธนวัฒน์ สุสีคำ เจริญปอน อ้าว จ๋ำบ่ได้เนาะ เบอร์ใหม่ บ่ได้เมม บ่ได้เมมสักอย่างจ้ะ บ่ได้เมมด้วยกั๋น อ้าว อู้จบเสร็จสวะลงนี่ไป บ่าเดี่ยวนี้สมองมันบุ่นๆ บั่นๆ นี่ แม่นละ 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 ยิ่งใก้ก็ยิ่งเครียด เจ้า โอ้ แต่ก็พยายามอด 4-5 วันบ่ได้ 6 วันเอา เป๋นเจ็บหัว ไอ้วันตี้ 20 เนี่ย 29 ก่ะ 29 เสร็จเก็บ จบงานก็งานต่อมา วันตี้ 11 เปิ้นก็จะมาตรวจอะหยัง วัดประชารัฐสร้างสุข ตึงมีต่อๆ ๆ กั๋นนะ เข้าภาษาเข้าปอดก็ยังบ่ได้ยั้งตัวแม่ ดีละ จะได้ผอมหน่อย มันจะผอมแล้วมันจะลวดนะก่ะ นี่ได้ลวดจี่นะก่ะ เขไปลงไป ต้องไปจี่แต๊ ไปจี่แต๊ บุญน่ะ บุญนัก บุญนักตักใหญ่อยู่ สาธุ อนุโมทนา บุญฮักษาเน่อ โทรมาหื้อกำลังใจ๋ สาธุ เจ้า เจ้า 1591 ของแม่เลี้ยงจันดี บ่ได้เมมไว้ อ้าว ใผจะอู้ตวยแหมเข้ามา 15 ปากก๋าก็บ่สู้ มีไหมเอ่ย จะหมดเวลาแล้ว ในต๋อนตังอันหน้าจอต๋อนนี้ โอ้ มีตังหลาย มาไปก่องกั๋นอยู่หน้าจอ เปิงว่าตังวิทยุดักปิ้ง เดี๋ยวนี้เทคโนโลยีใหม่แล้วเน่อ อุ้ยหม่อนแม่หม่อนตังหลาย ก็เดี๋ยวจะได้มาอยู่ตังหน้าจอเฟซบุ๊กกั๋นไปหมด ขอบคุณโยมแม่ปราณี พยัคฆ์ไคหพล สาธุ โยมแม่ครูเหรียญทองจันที โยมแม่อุ๊ยน้องแฮกเกอร์ เดี๋ยวก่อนแม่ปราณี เดี๋ยวก่อน ก่ำลังตั๊กตังหน้าจออยู่ ของตั๋วมีหน้าจอเปิ้นละ ตั๊กหน้าจอเปิ้นละ มันเป๋นหยังอะ ตั๊กหน้าจอเปิ้นละ แม่ปราณี พยัคฆ์ไคหพล ก่ำลังโทรเข้ามาตะแล่ตะแล่ มีหน้าจอเปิ้นก็มี แม่อุ๊ยน้องแฮกเกอร์ วัดจันทร์ดอยป่าโสน อันโคขอขิขอทินี่ให้เป๋นภาษาปากกยอเนาะ โยมแม่เลี้ยงผัก แม่ผัก เอาผัก ผักสด ก่ำลังเข้ามาชมอยู่ ก้าแม่นใค่หมานเน่อ เฮงๆ รวยๆ แล้วก็มาจ้วยวัดนักๆ หน่อย น้อมนมัสการ น้อมถวายการต้อนรับต้านเจ้าตุ๊ปี้ วัชรพงษ์ มหาบุตโธ ก่ำลังฮับชมอยู่ สาธุเน่อ แม่จันดี วิสุทธินันท์ แล้วก็โยมแม่เลี้ยง ปวินรัตน์ ไกรโรจนศักดิ์ อันนี้แม่เลี้ยงใหญ่ แม่เลี้ยงหยัง แม่เลี้ยงดูดสตางค์ตุ๊เจ้า แซวเล่นบ่ได้เน่อ นี่เปิ้นขายครัว เออ ขายเครื่องใจ๊ไม้สอยต๋ามวัดต๋ามวา วันนี้เข้ามาคอมเมนต์ มาเป๋นก๋ำลังใจ๋ สาธุอนุโมทนาบุญตวย อ้าว ตางสถานี ตางหน้าไมค์เหลือสามสาย สี่สาย แต่ตางหน้าจอเฟซบุ๊กประมาณ 20 กว่า วันนี้ก็ขอบคุณทุกท่านตวย บอกต่อๆ กั๋นเน่อ จะไปลืมงานประเวณีสรงน้ำพระธาตุ ก็มีก๋านแสดง มีก๋านสมโภช ตางหน้าวัดก็จะเป๋นก๋านฟ้อนเล็บของกลุ่มสตรีแม่บ้านหัววัดต่างๆ สลับกับรำวงย้อนยุคของกลุ่มสตรีแม่บ้าน นี่ซึ่งตางโยมปี้สายจันทร์ แสงจันทร์ อะหยังก็ ศรีจันทร์ ปัญญาแดง เป๋นผู้ติดต่อประสานงาน จ้างฟ้อนหัววัดหัววาคณะต่างๆ รับผิดชอบ ก็ขอบคุณตวย ส่วนตางในวัดก็จะมีดนตรีปื๊นเมืองบรรเลง แต่จะเป๋นส่วนมากจะเป๋นภาคกลางคืนเน่อ เริ่มพิธีตั้งแต่พิธีสงฆ์ เมื่อวันก็หื้อญาติโยมมาใส่ขันดอกกั๋นไปเรื่อยๆ แต่พิธีสงฆ์อย่างต่างๆ จะไปตั้งแต่ 6 โมงมะแลง จะมีก๋านเจริญพระพุทธมนต์ เพราะว่ามันเย็น อากาศเย็นสบาย กลางคืนก็จะมีดนตรีประยุกต์ปื๊นเมือง คณะเทพประสิทธิ์ต้นเฮือดศิลป์ ก็บรรเลงตลอด 3 คืน อันนี้ก็แจ้งหื้อทุกท่านตวย แล้วก็จะมีมัจฉา มัจฉาพารวย มัจฉาพาโชค ก็จะมีรางวัลรถถีบพ่อง หม้อหุงข้าว กระติกน้ำฮ้อน อย่างหมู่เนี้ย สะปะสะปัน ก็เป๋นสิ่งของตี้ญาติโยมถวายมา เวลาไปเตสน์ไปนั่นเปิ้นถวายมา ตุ๊ลุงก็เก็บมาก็เอามา คันจะแจกหื้อกู้คน มันก็ลำบาก ก็เลยต้องไปจับฉลากเอา บุญมา เปิ้นฮ้องโจคใผโจคมัน บุญใผบุญมันเน่อ 3 คืน 3 วันนี่ก็มีตลอด อันนี้เป๋นงานสมโภชประเพณีสรงน้ำพระธาตุเจ้าเจดีย์ ใส่ขันดอก 108 และถวายตานต้นเงิน ในวันตี้ 26 27 28 มิถุนายนตี้จะเถิงนี้ วันนี้เวลาหมด หมดเวลา ขอนำรายการจากทุกท่านไปก่อนเน่อ ปะกั๋นใหม่ในวันต่อไป ก็ถ้าก่อนงานนี้ถ้าบ่เหนื่อย บ่เพลีย งานเสร็จไปส่วนนักก็จะมาปุบมาปะ ถ้าบ่ปะก็เป๋นเทปรายการแตน แจ้งเพื่อทราบ ขอความสุขสวัสดี จุ่งบังเกิดมีกับครูบาอาจ๋ารย์ต้านเจ้า ป้อออกแม่ออกศรัทธานาบุญกู้ผู้กู้คนเน่อ วันนี้เดินต้าเดินตางไปแห่งหนตำบลใดก็ขอหื้อแคล้วคลาดปลอดภัย แม่นจักฮิปันมา แม่นจักหาปันได้ เงินทองของใจ๊ไหลมาเทมา อยู่ดีมีสุข เจริญไปด้วยอายุ วรรณะ สุขะ พละ เหมือนกั๋นจุ๊ต๋นจุ๊องค์จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง